މި ފިލްމަކީ މި ސަސްޕެންސް ލަވް ސްޓޯރީއެއް. ދެން އަނެއް މީގަ އާދަޔާ ހިލާފު ކަމެއް އުޅޭނެ. ދެން އެކަމެއް އަޅުގަނޑު ހާމަނުކުރިޔަސް ބެލުންތެރިންނަށް އެނގޭނެ. ވަރަށް ގިނަ ބެލުންތެރިން މި ވާހަކަ ކިޔާފަ ވީމަ އެ އަޅުގަނޑު ޔަގީންކުރަން އެނގޭނެ ކަމަށް. މެއިން ކެރެކްޓާއަކީ މި ޔޫއްޕެ، ދެން އަޒޫ. އެއީ މައިގަނޑު ދެ ކާސްޓަކީ. ދެން ސައިޑް ރޯލް ކުޅެނީ ނޫރާ، ދެން ސައީދު، ދެން އުޅެނީ ސަޕޯޓިން ރޯލަކަށް އުޅެނީ ދަރާ ރަޝީދުއާ ޝަކީލާޔާ. ޚަބަރުދާރު. މިތާ އެތެރޭގަ ދެން އެންމެ ބަހެއްވެސް ބުނަން ކަލޭ ނާދޭ. ޝައުގުވެރިކަން ކޮންމެ ކަމަކީ ވެސް އެއީ ދެން ވަކި ކަމެއް އަޅުގަނޑު ފާހަގަކުރާކަށް ނެތި. އެއީ ކޮންމެ މަންޒަރެއް ވެސް ނެގީ ހަމަ ވަރަށް ޝައުގުވެރިކަމާއެއްކޮށް ވަރަށް ބަލައިގެން. ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑު އަނެއް ސަޕޯޓެއް ލިބިގެން ދިޔަ ޔޫއްޕެގެ ފަރާތުން. ޔޫއްޕެއާ އަޅުގަނޑާ ދެ މީހުން ވެގެން އަސްލު މަސައްކަތް ކުރީ. ދެން ޔޫއްޕެ އެސިސްޓެންޓް ޑައިރެކްޓަރެއް ގޮތުގަ މަސައްކަތް ކުރީ. ފިލްމް އަޅުވަން ބަލާއިރުގަ ފިލްމް އަޅުވާކަށް މާ ގިނަ ތަންތަނެއް ރާއްޖެއަކު ނެތް. އެހެންވީމަ އަނެއް ހަމައެކަނި ހުރި ތަނަކީ އަޅުގަނޑުމެން އެންޓަޓެއިންމަންޓް ދާއިރާއަށް ހަމައެކަނި ފިލްމް ދައްކަން މައިގަނޑު ތަނަކީ އޮލިމްޕަސް. ދެން އަނެއްކާ އޮލިމްޕަހޭ ބުނީމަ މީހުން އެނގޭނެ ފިލްމެއްކަން ވެސް. އެހެންވީމަ އެގޮތުން ވެސް އޮލިމްޕަހުގަ އަޅުގަނޑު ފިލްމް އަޅުވަނީ. އަހަންނަކަށް ކެތެއް ނުވާނެ ދެނެއް. އަޅުގަނޑަށް މި ފިލްމް ހާއްސަވާ ސަބަބަކީ މީ އަޅުގަނޑުގެ 50 ވަނައަށް ހެދުނު ފިލްމް. އެކަމަކު 50ށް ވުރެން ގިނަ ފިލްމް އަޅުގަނޑު އަޅުވައިފިން. ދެން ނަމަވެސް މި ފިލްމް މި ނާޅުވާ ބާއްވާ މިހާ ވަރަށް ދުވަސްވެގެން މި ދިޔައީ. އެވެސް އަޅުގަނޑުގެ 50 ވަނަ ފިލްމް އަޅުގަނޑު ބޭނުންވީ އަޅުގަނޑުގެ އަމިއްލަ ފިލްމެއް ގޮތުގަ އަނެއް ވުޖޫދަށް ގެންނަން. އެހެންވެގެން އަސްލު ވީ ލަސްވުމެއް ލަސްވީ. ލަސްވުމަކީ ދެން އެކަމަކު ލަސްވިއެއްކަމަކު މީގެ އަނެއް ފިލްމުގަ ފެންނަ ކާސްޓުންނަކަށް ބަދަލެއް ނާންނާނެ. އެއީ އަޅުގަނޑު ޝޫޓްކޮށް ނިންމާލައިފިން ހަމަ. އެ ގެންދިޔަ ގޮތަށް ގެންދިޔަ ގޮސް ގާތްގަނޑަކަށް 60 މަހެއްހާ ދުވަހު ތެރޭގަ. ޝުކުރު އަދާކުރަން އަޅުގަނޑު 50 ވަނަ ފިލްމް ވުޖޫދަށް ގެނުމުގަ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާ މަސައްކަތް އެބަ ލިބޭ. ހާއްސަކޮށް މުޅި ފިލްމީ ދާއިރާ މީތި ޝެއާ ކުރުމާ ވާހަކައަކީ މި އިޝްތިހާރު ކުރުމުގެ ކަންތަކުގަ ޝެއާ ކުރުމާ ދެން އައިސް މި އަޅުގަނޑަށް މި ގެނެސްދިނުމަށްޓަކާ ހާއްސަކޮށް ސާނީޒް އެކޮށްދޭ މަސައްކަތް އަޅުގަނޑު ފާހަގަކުރަން. ސާނީޒާ ސާނީޒްގެ ޓީމް އެއީ ސާނީޒްއާ ހުސޭނުއާ މި ސާނީޒް ކޮއްކޮ އަޅުގަނޑު ނޭނގެ ނަމެއް. ސާނީޒް ކޮއްކޮޔާ ޝަފީގުއާ މިކަހަލަ ބަޔަކު ވަރަށް މަސައްކަތް ކޮށްދޭ ވާހަކައެކޭ މީތި ވުޖޫދަށް ގެންނަން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު މި ކުރަނީ ވަރަށް ފުރިހަމަ ވަރަށް ރީތި ފިލްމެއް ގެނެސްދެވޭނެ ކަމަށް. ދެން ވަރަށް ހާއްސަކޮށް މުވާ ކޮށްދިން އެ ބުރަ މަސައްކަތަށް ހަމަ ހާސް ވަރުން ޝުކުރު އަދާކޮށްލަން.